އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ ހާލަތުގަ އެ އައި ބަދަލަކީ ވަރަށް ރަނގަޅު ބަދަލެކޭ. ދެން ފުރަތަމަ ޖުމްހޫރިއްޔަތަކަށް ބަދަލުވެ، 7 މަހާ 26 ވަރަކަށް ދުވަހު ތެރޭ ޖުމްހޫރިއްޔަތު ވެގެން ގޮސް އަނެއްކާ ދެވަނަ ފަހަރަށް ވެސް ރާއްޖެ ކުރިއަށްދާ ގޮތުގެ މައުލޫމާތު ހިއްސާކޮށްލުމަށް. އެގޮތުން އަޅުގަނޑު ހަމަ ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ، ކުޅިވަރުތަކުން ބައިނަލްއަގްވާމީ މުބާރާތްތަކުގަ ހޯދާފައިވާ ކާމިޔާބީތައް ފާއިތުވި ދެ ހަފްތާއެއް ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި މައުލޫމާތުތަކުގެ އަލީގަ. އެގޮތުން ސައުތް އޭޝިއަން ޔޫތު ޓޭބަލް ޓެނިސް ޗެމްޕިއަންޝިޕުން ހަތް މެޑަލް އަޅުގަނޑުމެން މި ވަނީ ހޯދާފަ. މިއަދު މީ އެ ޓީމް ދިވެހިރާއްޖެއަށް މުބާރާތް ނިންމާލާފަ އައި ދުވަސް. މީގެ ތެރޭގަ ތިން ރިހި މެޑަލް އަދި ހަތަރު ލޯ މެޑަލް ހިމެނޭ. މީ ސައުތް އޭޝިއަން ޔޫތު ޓޭބަލް ޓެނިސް ޗެމްޕިއަންޝިޕުން މިހާތަނަށް ލިބުނު އެންމެ ފުރިހަމަ ކާމިޔާބީ ކަމުގަވެސް އަޅުގަނޑު ދަންނަވާލަން. މީގެ އިތުރުން އިންޑިއާގެ ޗަންދިގަޑްގަ ކުރިއަށްދިޔަ ފުރަތަމަ އިންޓަނޭޝަނަލް ރިލޭ މުބާރާތުން ރާއްޖޭގެ ގައުމީ އެތްލެޓިކްސް ޓީމުން ވަނީ ފަސް މެޑަލް ހޯދާފަ. އޭގެ ތެރޭގަ އެއް ރަން މެޑަލް، އެއް ރިހި މެޑަލް އަދި ތިން ލޯ މެޑަލް ހިމެނޭ. އޭޝިއަން ކަޕް ކޮލިފައިންގަ ދިވެހިރާއްޖެއިން ވަނީ ޓީމޯ ލެސްޓޭ އަތުން 2-1ން މޮޅުވެފަ. މިއީ 2022 ވަނަ އަހަރުގެ މާޗް މަހުގެ އެކުވެރިކަމުގެ މެޗެއް ބަނގްލަދޭޝް އަތުން، 2022 ވަނަ އަހަރު ފަހު އަޅުގަނޑުމެންނަށް ބަނގްލަދޭޝާ އެކު ކުޅެވުނު އެކުވެރިކަމުގެ މެޗުން ދިވެހިރާއްޖެ މޮޅުވި ފުރަތަމަ ފަހަރު. މާޗް 23ން އޭޕްރީލް 3އަކަށް މާލޭގަ ސާފް 20 އަހަރުން ދަށުގެ ފުޓްބޯޅަ މުބާރާތެއް ވަނީ އަޅުގަނޑުމެންނަށް ސަކްސަސްފުލްކޮށް ބާއްވާފަ. މީ 2021ގެ ސާފް ޗެމްޕިއަންޝިޕްގެ ފަހުން ރާއްޖޭގަ ބޭއްވި ސަރަހައްދީ އެންމެ ބޮޑު ފުޓްބޯޅަ މުބާރާތް ކަމަށްވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ހާމަކޮށްލަން ބޭނުން. މި މަހުގެ 22ގަ ޗައިނާގަ އޮންނަ އޭޝިއަން ބީޗް ގޭމްސްއަށް ތައްޔާރުވުމަށް ގައުމީ ބީޗް ހޭންޑްބޯޅަ ޓީމް ތަމްރީންތަކަށް މިހާރު މިވަނީ ތައިލެންޑަށް އަޅުގަނޑުމެން ފުރުވާލާފަ. އެ ތަމްރީންތައް މިހާރު އެ ދަނީ ކުރެވެމުން. މިއީ އަޅުގަނޑުމެންނަށް ކުޅިވަރުގެ ހަރަކާތްތަކުގެ ތެރެއިން މި ދެ ހަފްތާގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ބައެއް ކަންކަން. މިނިސްޓްރީގެ ދަށުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ މައްޗަށް އަލިއަޅުވާލާފަ އެއްޗެއް ދަންނަވާ ކަމުގަ ވަންޏާ އަޅުގަނޑު ދަންނަވާލާނީ، ސްކޭޓް ޕާކް އެރީނާގެ މަސައްކަތް އެއްކޮށް ނިންމާ ރަސްމީކޮށް އަޅުމެން ވަނީ ފާއިތުވި ދެ ހަފްތާ ތެރޭގަ އެ އެރީނާ އާންމުންގެ މި ޓީމްތަކަށް ވާހަކައަކީ ބޭނުން ކުރެވޭ ވަރަށް އަޅުމެންނަށް މި ވަނީ އެތަން ހުޅުވިފަ. މިކަން އަޅުމެން މި ކޮމްޕްލީޓް ކޮށްފަ މި ވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި ފަދައިން އެ ޓައިމްލައިންއަށް އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން އެކަން މިވަނީ އަޅުގަނޑުމެންނަށް އެޗީވް ވެފަ. މީގެ އިތުރުން ހއ. މާރަންދޫގަ ސަރުކާރުން ތަރައްގީ ކުރި ފުޓްސަލް ދަނޑު މާޗު 28 ވަނަ ދުވަހު އަޅުގަނޑުމެންނަށް މިވަނީ ރަސްމީކޮށް ހުޅުވިފަ. އަދި ހަމަ އެދުވަހު ހއ. ދިއްދޫގަ ގާއިމްކުރާ ބައިނަލްއަގްވާމީ ފުޓުބޯޅަ ދަނޑު، އެ ފީފާ އޭއެފްސީ ސްޓޭންޑަޑަށް ހެދޭ ފުޓުބޯޅަ ދަނޑުގެ އަމަލީ މަސައްކަތް ވެސް ވަނީ އެދުވަހު އަޅުމެންނަށް ފެށިފަ. މި މަސައްކަތް މިހާރު އެދަނީ ކުރަމުން. ކާފް ގުރައިދޫގަ ގާއިމްކުރި އިންޑޯ ޖިމް މިއީ ގުރައިދޫ ކައުންސިލްއާ އަދި މިނިސްޓްރީއާ ކޮލެބަރޭޓް ވެގެން ހުޅުވިފަވާ ވަރަށް ފުރިހަމަ އިންޑޯ ޖިމްއެއް. މި ޖިމްގެ މަސައްކަތްވެސް ފުރިހަމަކޮށް، މާޗް މަހުގެ 29 ވަނަ ދުވަހު ވަނީ އަޅުމެން ހުޅުވާފަ. ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް އޮފީހާ ކުޅިވަރުގެ އެސޯސިއޭޝަންތަކާ ދެމެދުގަ ބައްދަލު ކުރެވޭ ލިޔެކިޔުންތައް ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ ސްޕޯޓް ގޭޓް ޕޯޓަލްއެއް އަޅުމެން މިވަނީ ލޯންޗްކޮށްފަ. އަދި އެކަން މި މާޗް މަހުގެ، ފާއިތުވި މާޗް މަހުގެ 31 ވަނަ ދުވަހުގަ އަޅުމެން މިވަނީ އެ އެޕްލިކޭޝަން ލޯންޗްކޮށް، އެ އެޕްލިކޭޝަން މިހާރު މިވަނީ އެސޯސިއޭޝަންތަކާ ކްލަބް ޖަމިއްޔާތަކުން ބޭނުންކުރަން ފަށާފަ. އަދި ކުރިއަށް އޮތް ހަފްތާއެއްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އެ އެޕްލިކޭޝަން ވަންގަވްގެ ތެރެއިން ހިދުމަތްތައް ލިބިގެން ދާނެ ގޮތަށް ވެސް މިހާރު މިވަނީ ހަމަޖެހިފަ. މިކަން އަޅުގަނޑުމެން ކުރަން ގަސްތުކުރީ އެސޯސިއޭޝަންތަކާ އަދި ކްލަބް ޖަމިއްޔާތަކާ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްއާ ދޭތެރޭގަ ހިނގާ މުއާމަލާތްތައް އެކަން އަޅުގަނޑުމެންނަށް ސްޓޯ ކުރެވި، އެ ބަދަލު ކުރެވޭ ލިޔެކިޔުންތައް ނުގެއްލޭ ގޮތަށް ޑިޖިޓަލައިޒް ކުރެވިގެން ގެންދިޔުން އަދި ބައެއްކަހަލަ ކަންކަމުގަ މިހާރަށްވުރެ އެފިޝަންޓްކޮށް، ޕޭޕަރލެސްކޮށް އެކަންކަން ކުރުން. މިސާލަކަށް ދަންނަވަނީ ނަމަ، އެސޯސިއޭޝަންތަކުން ޕްލޭޔަރުން ރިލީޒް ކުރުމާ، މުބާރާތްތަކަށް ހުއްދަ ހޯދުމާ، އަދި މިނޫން ވެސް ކްލަބް ޖަމިއްޔާތަކުގެ ފަންކްޝަންތައް އިތުރަށް އަވަސްކޮށް ހަރުދަނާ ކުރުމުގެ ގޮތުން މި އެޕްލިކޭޝަން ބޭނުން ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެން މި ސަރުކާރުން މިނިސްޓްރީގަ އަލަށް ގާއިމްކުރި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ޑިޕާޓްމަންޓުގެ ފަންކްޝަންތަކަށް ބަލާއިރުގަ ޅަވިޔަނި ނައިފަރުގަ މުޅި އަހަރަށް ދެމިގެންދާ ގޮތަށް ކަސްރަތު ޕްރޮގްރާމް 50 ބައިވެރިންނާއެކު ކުރިއަށް މިހާރު އެބަދޭ. ރާއްޖޭގެ ހަތަރު ރީޖަންގަ ހަށިހެޔޮ ރާއްޖެ ނަމުގަ ޕްރޮގްރާމްތައް ހިންގުމަށްޓަކާ ޕްރޮގްރާމް ޝެޑިއުލެއް މިހާރު ވަނީ ތައްޔާރު ކުރެވިފަ. ހަށިހެޔޮ ރާއްޖެއާ ގުޅޭ މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ޓީވީއެމް މެދުވެރިކޮށް ހާއްސަ ޕްރޮގްރާމްތަކެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތްތައް މިނިސްޓްރީން މިހާރު އެދަނީ ކުރަމުން. ކުޅިވަރު ޖަމިއްޔާތައް ރަޖިސްޓްރީ ކުރެވުނު އަދަދު 26އަށް މިހާރު މިވަނީ އަރާފަ މިދިޔަ ދެ ހަފްތާއެއް ތެރޭގަ. އަދި ޖަމިއްޔާތަކުގެ ހިންގާ ކޮމިޓީގެ ރަޖިސްޓްރީ ކުރެވުނު އަދަދު 30އަށް މިވަނީ އަރާފަ މިދިޔަ ދެ ހަފްތާ ތެރޭގަ. މިދެންނެވީ ކުރީގަ ރަޖިސްޓްރީ ކުރެވުނު މި އަދަދުގެ އިތުރަށް. ގައުމީ ޓީމް ރަސްމީކޮށް އެކުލަވާފަ ވަނީ. އަދި ފުޓްސަލް ޓީމަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ދަންނަވާނީ ފުޓްސަލްގެ ގައުމީ ޓީމް އެކުލަވާލާފަ ވަނީ 2 ޑިސެމްބަރު 2025 ވަނަ އަހަރު. މިއީ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ގައުމީ ޓީމެއްގެ ގޮތުގަ ފުޓްސަލް އަޅުގަނޑުމެންނަށް ފުޓްބޯޅަ އެސޯސިއޭޝަނު ސްކޮޑެއް އެކުލަވާލާ ގައުމީ ޓީމެއްގެ ރަސްމީ ހައިސިއްޔަތު ލިބިގެން ދިޔަ ފުރަތަމަ ފަހަރު ކަމުގައި އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މި ޓީމް ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕަށް ތައްޔާރުވުމަށްޓަކާ ޗައިނާއަށް އަޅުގަނޑުމެން ވަނީ ޑިސެމްބަރު 30 ވަނަ ދުވަހު ފުރުވާލައިފަ. އަދި އެ ތައިލެންޑުގަ ބޭއްވި މިދެންނެވި ސާފް ފުޓްސަލް ޗެމްޕިއަންޝިޕްގަ ވާދަކުރުމަށްޓަކާ ޖެނުއަރީ 12ގަ ވަނީ އެ ގައުމަށް ގޮސް އެ މުބާރާތް އަޅުގަނޑުމެންނަށް ކޮމްޕްލީޓް ކުރެވި. މިއީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީއިން މިހާތަނަށް ފާއިތުވި ދެ ހަފްތާގަ މިނިސްޓްރީގެ މަސައްކަތްތައް ގޮއްސަ ހުރި ކަންކަމުގެ ކުރު ހުލާސާއެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ މިނިސްޓްރީގެ ކުޅިވަރާ ގުޅުންހުރި މުބާރާތްތައް ކަމުގަ ވިޔަސް، އަދި އެކިއެކި މަޝްރޫއުތައް ކަމުގަ ވިޔަސް، އަދި އެކިއެކި ޓްރޭނިން ޕްރޮގްރާމްތައް ކަމުގަ ވިޔަސް، އެއްދުވަހުން އަނެއް ދުވަހަށް ކުރިއަށް ގެންގޮސް، އޭގެ ފުރިހަމަ ނަތީޖާ ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން އެކަން އެންމެ ފުރިހަމަ ގޮތުގަ. އެހެންވީމަ މިއީ ފާއިތުވި ދެ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގަ ކުރި ކަންތައްތަކުގެ ކުރު ހުލާސާއެއް. ތިބޭފުޅުން އިތުރު މައުލޫމާތެއް ބޭނުންފުޅު ނަމަ އަޅުގަނޑު މިހާރު މި ސުވާލުތަކަށް، ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ މި ފުރުސަތު ހުޅުވާލަން. އެމްއެމްޓީވީން ފާތިމަތު އަދާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް އޮފީސްއާއި ކުޅިވަރު ޖަމްޢިއްޔާތައް މުއާމަލާތް ޑިޖިޓަލް ކުރުމަށްޓަކާ ސްޕޯޓް ގޭޓް ޕޯޓަލް މި މަހު މި ވަނީ ތައާރަފްކޮށްފަ. ދެން މިފަދަ ޕޯޓަލްތަކަށް އިދާރާތައް އަދި އާއްމު ރައްޔިތުން އަހުލުވެރިނުވުމަކީ މީގެ ކުރިން ވެސް ކުރެވިފައިވާ ތަޖުރިބާއެއް. ކޮބައިތޯ މިފަހަރުގެ މި ޕޯޓަލްއަށް އަހުލުވެރިކުރުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތްތަކަކީ؟ އާދެ، ދާދި އަވަހަށް، ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ދާދި އަވަހަށް އަޅުންމެން، މި ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް މެދުވެރިކޮށް، އެސޯސިއޭޝަންތަކާ، ކްލަބް ޖަމިއްޔާތަކަށް މި އެޕްލިކޭޝަން ބޭނުން ކުރުމަށް ޓަކާ، މި ފެމިލިއަރައިޒް ވުމަށްޓަކާ، މި މައުލޫމާތު ސެޝަންތަކެއް ކުރިއަށް ގެންދެވޭނެ ގޮތަށް މިހާރު ވަނީ ހަމަޖެހިފަ. އިރާދަކުރެއްވިއްޔާ ހަމަ ދާދި އަވަހަށް އެކަން އަޅުމެން އެސޯސިއޭޝަންތަކަށް، އަދި ކްލަބް ޖަމިއްޔާތަކަށް ވެސް އިންފޯމް ކުރެވިގެން ދާނެ. ދެން މި އެޕްލިކޭޝަނަކީ ކުރީގަ އޮތް އެޕްލިކޭޝަނަށްވުރެ، ޔޫޒާ ފްރެންޑްލީ އަދި އެއަށްވުރެ ފަސޭހަ އެޕްލިކޭޝަނެއް އަދި އަޅުންމެންގެ ސަރުކާރުގެ ތަސައްވަރު، މޯލްޑިވްސް 2.0އާ އެއްކޮށް އަޅުންމެންނަށް، މި އެއް ވިއުގައެއްގެ ތެރޭގަ ގުޅިގެން ދާނެ ސޮފްޓްވެއާއެއް ކަމުގަސް އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑުމެން މި ސޮފްޓްވެއާ ހަދަން ޖެހުމުގެ އެންމެ ބޮޑު އެއް ކަމަކީ، މިހާރު އަޅުގަނޑުމެންނަށް ބޭނުންވާ ފަންކްޝަންތައް ކުރީގެ ސޮފްޓްވެއާއަށް އަޕްގްރޭޑް ކުރުމުގަ ހުރި ދަތިތަކާ އަދި އެކަންކަން ކުރިއަށް ދިޔުމުގަ ހުރި އެކި ގޮންޖެހުންތައް ހައްލު ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މިކަން ކޮށްފަ މިވަނީ. އެހެން އިރާދަކުރެއްވިޔާ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް އިތުރު މި މައުލޫމާތު ދިނުމުގެ ސެޝަންތައް ކުރިއަށް ގެންދެވޭނެ. އިސްމާ ޝާހް، ސަން އޮންލައިން. ޝުކުރިއްޔާ ވަޒީރު. މި މިނިސްޓަރ ވަރަށް ދުވަސް ވެއްޖެ މި ސްޕޯޓްސް މި އިންފްރާސްޓްރަކްޗާތައް ގާއިމް ކުރުމަށް މަސައްކަތް ދަށުން، ފުޓްސަލް އެރީނާއާ ނެޓްބޯލް އެރީނާގެ ވާހަކަތައް ކޮބައިބޯ އަޕްޑޭޓަކީ އެކަމުގެ. ދެން، ހޭންޑްބޯލް އެރީނާ މަސައްކަތްވެސް ހަމަ ވަރަށް ދިގުލައިގެން ގޮއްސި ހަމަ ގާތްގަނޑަކަށް ބުނަންޏާ އަހަރެއްވަރު ދުވަސް ގޮއްސި ކުޅުންތެރިންނަށް ހަމަ ލޯކަލް މުބާރާތެއް ނުކުޅެވި ގޮސް ކޮބާ މަޝްރޫއުގެ އަޕްޑޭޓަކީ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް މި އަޑުއިވެނީ ކުޅިވަރުތައް ކުޅޭނެ މާހައުލެއް، އެކަށީގެންވާ މާހައުލެއް ނެތް. ރާއްޖޭގަ ބަލާއިރުގަ ކޮބައިބާ މެޑަލްއެއް ހޯދޭނެ ފެންވަރަށް ރާއްޖޭގަ ތައްޔާރު ކުރެވިފައި އެރީނާއަކީ ނޫނީ ކުޅޭނެ ފެންވަރުގެ ތަނެއް އެބައޮތްތޯ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ؟ ފުރަތަމަ ބުރުގަ އަޅުގަނޑު މިވަރަށް ކޮށްލާނެ. އާދެ. މި ތެދުފުޅެއް މި ފުޓްސަލް ކޮމްޕްލެކްސާ ނެޓްބޯލް ކޮމްޕްލެކްސްގެ ވާހަކަ އަޅުގަނޑުމެން މި ފާއިތުވި އަހަރުގަސް އަޅުގަނޑުމެން މި ދެއްކި ވާހަކައެއް އަދި ހަމަ އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން، މިހާރު މި ވަނީ މި ދެ ޕްރޮޖެކްޓް ވެސް އަޅުގަނޑުމެންނަށް މި ފަރުމާ ކުރުމަށްޓަކާ ދެ ކޮމްޕެނީއަކާ ސޮއިކުރެވި، އަދި މީގެ ބަޖެޓް ވެސް ހަމަޖެހި، އެކަން މި ބިނާކުރުމަށްޓަކާ އެ ލޭންޑް ވެސް ހަމަޖެހިފަ. އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އަމަލީ މަސައްކަތް އަޅުމެންނަށް ފެށިގެން ދާނެ. ހަމަ މި މަހު ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް އެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. މިހާރު ކުންފުނިތަކާ މި ކުންފުންޏާ ހަމަ އަޅުމެން މަޝްރޫއު ހަވާލު ކުރެވިފަ ވަނީ ސޮއިކޮށް، އެގްރިމެންޓުގަ ސޮއިކޮށް ނިމިފަ އޮތްކަމެއް މީ. ދެން ހޭންޑްބޯޅަ މި ކުޅޭ އިންޑޯއެއް ހެދުމަށްޓަކާ، އެ އިންޑޯގެ ފްލޯރިންއަށް ބޭނުންވާ ފައިސާ އަޅުގަނޑުމެން ވަނީ އެސޯސިއޭޝަންއާ މެދުވެރިކޮށް، އެ އައިއެޗްއެފްއަށް އަޅުގަނޑުމެން އެ ޕޭމަންޓް ހަދާފަ. އަދި މި އެ ތަން އިންޑޯއަކަށް ކޮންވާޓް ކުރުމުގެ މަސައްކަތް އެސޯސިއޭޝަން މެދުވެރިކޮށް އަޅުންމެން އެކަން ކުރަމުން މި ދަނީ. ދެން އެ ކަން މީގެ ކުރީގަ އެ ލަސްވެފަ އޮތީ ބައެއް ކަހަލަ ޕޭމަންޓްތަކުގެ ޑިލޭ އެ ކުންފުންޏަށް އައުމުގެ ސަބަބުން ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ ވަނީ. މިހާރު އެކަމަކުވެސް އެކަން މިހާރު މިވަނީ ހައްލު ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ވަރަށް އަވަހަށް ނިމޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މަރިޔަމް ޝާނީޒާ، ޕީއެސްއެމް. އައްސަލާމު ޢަލައިކުމް. މި ވަރަށް ގިނަ ބަޔަކު އިންތިޒާރު ކުރަމުން އަންނަ އެއް ކަމެއް މި ރޭސިން ޓްރެކްގެ މަސައްކަތް ފެށޭނެ ދުވަހެއް. މި ވަޒީރު ވިދާޅުދެއްވަފާނަންތޯ ކޮން ކިހާ ހިސާބެއްގަތޯ އެ މަސައްކަތް ފެށިގެން ދާނީ ބިން ހިއްކުމުގެ މަސައްކަތް؟ އާދެ، މީގެ ދެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އަޅުގަނޑަށް ހަމަ މި ސުވާލު މި މާހައުލުގަ ރައްދުވެފަވޭ. ރޭސިން ޓްރެކް ހެދުމަށްޓަކާ އެތަނުގަ މި އެތަނަށް ބޭނުންވާ ބޮޑު ހިލަ ގެނައުމުގެ މަސައްކަތް އެސްޓީއޯ މެދުވެރިކޮށް އެމްޓީސީސީން އެކަން ކުރަމުން އެބަދޭ. ދެން އެކަން ކުރުމަށް ފަހުގަ އެތަން ހިއްކެން އަންނަނީ. އެ އެމްއޭސީއެލުން އެތަން ހިއްކާ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. އަޅުންމެން މި މަޝްރޫއު މިއޮތީ އެމްއޭސީއެލްއާ ހަވާލު ކޮށްފަ. އެހެން އިރާދަކުރެއްވިއްޔާ މި އަޅުންމެންގެ ދެން މި މި ކަމަށް މި ދެންނެވިހެން ބޭނުންވާ ސާމާނު. ސަބަބަކީ މިހާރު އެތަން އޮތްގޮތަށް އޮއްވާ ހިއްކާފިޔާ އެ ހިއްކާ ވެލިކޮޅު ގިރިގެން ދާނީ. އެހެންވީމަ އެތަން މި އެ ވެލި ހަރުލާ ގޮތަށް ހެދުމަށްޓަކާ މި ދެންނެވިހެން މި އެސްޓީއޯ މެދުވެރިކޮށް އެމްޓީސީސީން އެތަން ގަ މި ހިލަ ޖެހުމުގެ މަސައްކަތް މިހާރު އެ ކުރިއަށް ދަނީ. މި ދޭތެރެން ދެން އެ ޝިޕިން ލައިން ކުޑަކޮށް ޑިލޭ އުޅެފަ އަޅުގަނޑު ހިތުން މިހާރު އެކަން ވާގޮތަށް މިވަނީ ހަމަޖެހިފަ. ސީދާ އެގްޒެކްޓް ޑޭޓެއް އެހެން ދަންނަވާކަށް މިވަގުތު އަޅުގަނޑަށް ދަތި އެ ކޮން އިރަކުންތޯ މާލެއަށް އެ ޝިޕްމަންޓް ރީޗް ވަނީ. ޖަޒްލާ މުހައްމަދު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލަކީ، ތިނަދޫ ސިންތެޓިކް ޓްރެކްގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ އަދި މަސައްކަތް ފެށިގެންދާނީ ކިހާ ހިސާބެއްގަތޯ؟ ތިނަދޫ. އާދެ. އެނގިވަޑައިގަންނަވާނެ މި އިންޑިއާގެ އެގްޒިމް ބޭންކްގެ އެހީގަ ލައިން އޮފް ކްރެޑިޓް، އެލްއޯސީގެ ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. މީގެ ތެރޭގަ މިހާރު މިވަނީ ތިން ޓްރެކް ހިމެނިފަ. އެއީ މީގެ ކުރިން ވެސް ހަމަ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓުގެ ދަށުން ޕްރޮޕޯސް ކޮށްގެން ގެންދިޔަ ޕްރޮޖެކްޓެއް. އަދި މިހާރު ތިނަދޫއާ އައްޑޫ ސިޓީ އަދި ފުވައްމުލަކުގެ މި ޓްރެކް ހެދުމުގެ މަސައްކަތްތަކަށް ބޭނުންވާ މި ޑްރޯއިން ކުރެހުންތައް އަޅުގަނޑުމެން މި ވަނީ މިހާރު ހިއްސާ ކޮށްފަ. މީގެ ދެ އަހަރު ކުރިން ވެސް މިކަން ހިނގާފަ އޮތް. އެހެން ނަމަވެސް، މި އަޅުގަނޑުމެންނަށް ރިކުއެސްޓެއް އައީ އަނެއްކާވެސް އެކަން މިހާރު އޭގެ އަޕްޑޭޓެއް ހޯދުމަށްޓަކާ މި ޓްރެކްގެ ކުރެހުން މި އިންޑިއާ ސަރުކާރާ ހިއްސާކޮށްގެން. ދެން މި ރާއްޖޭގެ ސަރުކާރާ އިންޑިއާގެ ސަރުކާރާ ދެމެދުގަ ހިނގާ މުއާމަލާތެއް ކަމަށް ވާތީވެ، އެ ބޭނުންވާ ލިޔެކިޔުންތައް އަޅުގަނޑުމެންނަށް ހަމަ މި އެ އިންސްޓްރަކްޝަން އަންނަ ވަރަށް ކޮމްޕްލީޓް ކުރަމުން އަޅުގަނޑުމެން މި ދަނީ. އެހެން ނަމަވެސް، މީގެ ކުރީގަ ކުޅުދުއްފުށި އޮތް ކުޅުދުއްފުށީގެ ޓްރެކް އޮތް. އެހެން ނަމަވެސް މިހާރު ކުޅުދުއްފުށީގެ ޓްރެކް އަޅުގަނޑުމެން މި ކޮންޓްރެކްޓާ ފައިނޭންސްގެ ދަށުން ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފައި ވާހަކަ ވެސް ދަންނަވާލަން. އެ މަޝްރޫއު އިރާދަކުރެއްވިޔާ ދާދި އަވަހަށް. މިހާރު އެ ތަނުގެ ސަރވޭ ވަނީ ނިމިފަ. އެހެން ނަމަވެސް އަމަލީ މަސައްކަތް މިހާރު މިއޮތީ ފެށެން ހަމަ ދާދި ގާތްވެފަ. ދެން ތިނަދޫގެ ޓްރެކް ހަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި އެގްޒިމް ބޭންކްގެ އެހީގަ އެކަން ކުރާ ގޮތަށް މިހާރު ހަމަޖެހިފަ މިއޮތީ. މިނިސްޓަރ، މި ރާއްޖެ މި ބައިނަލްއަގްވާމީ ގޭމްސްތަކުގަ މި ބައިވެރިވާ ކުޅިވަރުތައް ސެލެކްޝަން ހެދުނު އެ ކުޅިވަރެއް ޗޫސް ކުރުމުގަ މިނިސްޓްރީގެ އެއްވެސް ކަހަލަ އުސޫލެއް އެބަ ވޭތޯ؟ މި ދަންނަވާލި ބައެއް ކުޅިވަރުތަކުގަ އެބަ ފާހަގަކުރޭ ތަފާތު ކުރުންތަކެއް އެބަ ގެންގުޅޭ ކަމަށް. ކޮބާ އެ އުސޫލެއް ގެންގުޅުއްވަންތޯ މިނިސްޓްރީން މި ކުޅިވަރުތަކަށް ހަމަހަމަ އުސޫލަކުން ގޭމްސްތަކުގަ ބައިވެރިވުން؟ ކޮބާ މި ސެލެކްޝަން ނޫނީ ނިންމުން މި އަންނަނީ ކިހާ ހިސާބަކުންތޯ؟ އާދެ، މި އިންޓަރނޭޝަނަލް މުބާރާތްތައް ކުރިއަށް ގެންދާއިރުގަ އެންމެ ބޮޑަށް މިކަމުގަ ޝާމިލް މިވަނީ މި މޯލްޑިވްސް ޕެރަލިމްޕިކް ކޮމިޓީއާ އަދި އޮލިމްޕިކް ކޮމިޓީ. ދެން މި ކުޅިވަރުތައް ހިމެނުމުގަ އެ ކުޅިވަރުތަކަށް ލިބޭ ސްލޮޓްތައް މި ޑިސައިޑް ކުރަނީ އެ އޯގަނައިޒް ކުރާ ފަރާތުން ކޮން ކުޅިވަރުތަކެއްތޯ އެ ގޭމްސްއެއްގަ ހިމަނަނީ. އަދި އެ ކުޅިވަރުތަކަށް ކިތައް އެތްލީޓުންގެ ސްލޮޓްތޯ ޕްރޮވައިޑް ކޮށްދެނީ. ދެން އަޅުގަނޑުމެންނަށް އެ ސްލޮޓްތައް އައިމަ އެސޯސިއޭޝަންތަކާ މި ވާހަކަ ދެކެވެނީ އޮލިމްޕިކް ކޮމިޓީއާ މިނިސްޓްރީއާ ދޭތެރޭގަ. އެސޯސިއޭޝަންތަކުން ބައިވެރިވާން ބޭނުންތޯ އެ ލިބިފަ ހުރި ސްލޮޓްތަކަށް ނޫނިއްޔާ އެ ލިބިފަ ހުރި ސްލޮޓްތަކަށް އަޅުގަނޑުމެން ފޮނުވާނީ ކޮން އެތްލީޓުންނެއްތޯ އެ އެސޯސިއޭޝަނުން ނިންމާނެ. ދެން މިހެން މި ދަންނަވަނީ، މި އަޅުގަނޑުމެން އަތަކު ނޫން އޮންނަނީ އެ ކުޅިވަރުތައް ޗޫސް ކުރުމުގެ ބާރު. އެ ސްޕޯޓެއް ނޫނީ އެ ގޭމްސްއެއް ކޮންޑަކްޓް ކުރާ ފަރާތުން މި ޑިސައިޑް ކުރަނީ ކޮން ކުޅިވަރުތަކެއްތޯ އެ ގޭމްސްގަ ހިމަނާނީ. ހިމަނާނީ ކޮން ކުޅިވަރުތަކެއްތޯ އަދި އެ ކުޅިވަރުތަކަށް ކިތައް ސްލޮޓްތޯ ދޭނީ މިސާލަކަށް. އަދި އެ ކުޅިވަރުތަކާ ގުޅުންހުރި އެހެން، މިސާލަކަށް، އެ ކުޅިވަރުތަކާ ގުޅުން ހުރި އެހެން ކަހަލަ ކުޅިވަރުތައް. މިސާލަކަށް ހަމަ ދަންނަވަންޏާ ސްކޭޓިން ވެއްޖިޔާ އެ ސްކޭޓިންގެ އެކި ވައްތަރުތައް. ކޮން ވައްތަރުތަކެއްތޯ ގެންދާނެ. ފުޓްބޯޅަ ވެއްޖެޔާ މިސާލަކަށް، ބީޗް ސޮކާ ހިމަނާނެތޯ؟ ވޮލީ ވެއްޖެޔާ ބީޗް ވޮލީ ހިމަނާނެތޯ؟ ނޫންތޯ؟ ނޫނީ އިންޑޯ ވޮލީތޯ؟ ދެން އެހެން ކަމަށް ވެއްޖެއްޔާ އެ ބޭފުޅުން އޭތި މި ޑިސައިޑް ކުރަނީ ކިހާވަރަކަށް ކިތައް ސްލޮޓްތޯ ސްޕޯޓަކަށް މި ދެނީ. ދެން ޓީމުގެ އަދަދު އެއީ ހަމަ އެ ޓީމެއް ވެއްޖެއްޔާ އަޅުގަނޑުމެން ހިމަނާނީ. ދެން ހަމަ އިންޑިވިޖުއަލް ކުޅިވަރެއް ވެއްޖެއްޔާ މީގަ، މި ޑިސައިޑް ކުރަނީ ކިތައް ކުދިންތޯ ފޮނުވާނީ. މިސާލަކަށް، ސްވިމިންނުން ފަސް ކުދިންތޯ، ހަތަރު ކުދިންތޯ، ނޫނީ ދެ ކުދިންތޯ. އެއީ މި ގޭމްސް އޯގަނައިޒް ކުރާ ފަރާތުން އެކަން ނިންމާނެ. މިނިސްޓަރ، މި ސާފިން ސްޓޭޑިއަމްގެ މަސައްކަތް މިހާރު ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ ސާފިން ސްޓޭޑިއަމްގެ މަސައްކަތް، މިހާރު އަޅުންމެން، އެންމެ ފަހުން އަޅުންމެން ފުރަތަމަ އަޅުންމެން އެތަން ޑިސައިޑް ކުރީ، މި ޕްރީފެބް ސްޓްރަކްޗާއަކުން އެތަން ހަދަން. އިނގޭތޯ؟ ދެން އޭރުގަސް އަޅުންމެން ހަމަ ޑިސައިޑް ކުރީ މި ބޮޑީ ބޯޑިންނާ، މޯލްޑިވްސް ބޮޑީ ބޯޑިން އެސޯސިއޭޝަންއާ އަދި ސާފިން އެސޯސިއޭޝަން، ދެ އެސޯސިއޭޝަންއާ ވާހަކަ ދައްކާގެން. އެހެން ނަމަވެސް، އަޅުންމެން އެ ބިން ކްލިއާކޮށް މި ހުރިހާ ކަމެއް ކޮށްފަ ފަހުން މި ހަމަ އެސޯސިއޭޝަންތަކާ ވާހަކަ ދައްކާގެން އެ ކޮންސެޕްޓަށް އަޅުންމެންނަށް ބަދަލެއް ގެންނަން ފެނުނީ އެތަން 50 ފޫޓު އިތުރުކޮށްފަ، އަދި، މި ކޮންކްރީޓް ސްޓްރަކްޗާއަކަށް ދާން. ޕްރީފެބް ސްޓްރަކްޗާއަކުން ސަބަބަކީ އެއީ ދެން، އެންމެންނަށް ވެސް ފާހަގަ ކުރެވުނީ މެއިންޓެނަންސް ކޮސްޓް ވަރަށް ހައިވާނެކަން. އެއީ އެތަނުގެ މެޓަލް ސްޓްރަކްޗާއެއް ނޫނިއްޔާ މިކަހަލަ ކަމެއް އޮތިއްޔާ އެ ސީ ސްޕްރޭ ވަރަށް ހައިވާނެ އެތާގަ. އެހެންވީމަ އެ ޓެކްނިކަލް ބޭފުޅުން ވެސް ފަހުން ސަޖެސްޓް ކުރެއްވީ، މި ކޮންކްރީޓް ސްޓްރަކްޗާއަކަށް ދިއުމޭ އޭގަ އެންމެ ބޮޑަށް ރަނގަޅު. ދެން މިހާރު އެކަން އެ ވަނީ ގާތްގަނޑަކަށް ހަމަ ކުރެހުން އެއްކޮށް ނިމި، މި މަސް ތެރޭގަ މި މަސައްކަތް ފެށޭ ގޮތަށް ހަމަޖެހިފަ. އެހެން މިހާރު އެތަން ކުރީގަ ޑިޒައިން ކުރި ވަރަށްވުރެ ބޮޑުކޮށްފަ، އަދި އެ ކޮންކްރީޓް ސްޓްރަކްޗާއަކަށް ބަދަލުވެގެން، ދިޔުމަށްޓަކާ އެކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ ތަންކޮޅެއް އަޅުންމެންނަށް ލަސްވި. އެހެން ނަމަވެސް، މިހާރު އެ ވަނީ ހަމަ އެ ކޮންޓްރެކްޓާ އެ މަޝްރޫއު ހަމަ ހަވާލު ކުރެވިފަ، އަދި އޭގެ ޓައިމްލައިނަކަށް ވެސް ބަދަލެއް ނާދޭ މިދެންނެވީ ނިންމަން އޮތް. ދެން އަޅުން ހަމަ އުއްމީދު ކުރަނީ މި މަސް ތެރޭގަ އެކަން ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް. އެ ބަދަލު މި އައީ ކޮންކްރީޓް ސްޓްރަކްޗާއަކަށް އެ މިދެންނެވިހެން ޕްރީފެބް ސްޓްރަކްޗާއެއް އެތަނަށް އައިއްސިއްޔާ، އެ ބިލްޑިންގެ އުމުރު ކުރުވުމާ މިކަހަލަ ކަންތައްތަކެއް އަދި މެއިންޓެނަންސް ކޮސްޓް ހައިވާނެތީވެ. އާދެ، އެހެންވީމަ އަޅުން ދެން ހަމަ މި ވަގުތު ހަމަ ނިންމާލަން އަނެއްކާސް ހަމަ ދާދި އަވަހަށް އަޅުން ހަމަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ، މިއަދުގެ ޕްރެސް ކޮންފަރެންސް ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންދެއްވީތީ. ސަލާމަތް.